অখন যুদি আমার মুখো যুদি তা ফুটিয়া যুদি মুখ তিতা অইযায়, সারা মাহফিলর 5000 মানষে শিন্নি খাইয়া কইরা, "মাশাআল্লাহ, খুব মজার শিন্নি, বড় মজার শিন্নি অইছে।" আর আমি মুখো দিয়া কইরা, "ইন্না লিল্লাহি, মানুষ ইগুন কিতা বা তিতা শিন্নি কইন মজা।" লে চাচা, শিন্নি ঠিকউ মজা আছে রে, অইলে তুমার তাপে তুমার মুখ ইখানরে তাউয়া বানাইয়া থই দিছে। ইখানরে একেবারে সিয়াটা বানাইয়া থই দিছে, তুমার ইখানো তজা মজা কিচ্ছু নাই। বেজার অইলা নি আমার মাতে? একটু অইলো যার যির মনর ব্যাপার। আমরা মিলাদুন্নবীর 3 নম্বর কাম করি, নবীর প্রতি সালাম দেই, নবীর শানো শের কসিদা অকল গাই। জুরে কইন সুবহানাল্লাহ। না আপত্তি আছে? মাশাআল্লাহ। 4 নম্বরে আমরা যে কাম করি, ইকটার নাম অইলো দোয়া করি। আমার বড় আফসোস যে আপনারা বিষয়খান বুঝিয়া যাইতা চাও। কুনুদিন কুনু ভাইয়ে জিকাইলে ইখানটার জবাব আমার ভাইয়ে দিতো পারতো। লে রে ভাই, আমরা যে কাম করিয়ার, ই কামর মূল ঠিক আছে। সুবহানাল্লাহ কইন না। ওটা উঠিয়া কইবো না নি বলে, ইটা তো নবীও করছইন না, সাহাবিও না, তাবিও না। লে হাছা কথা, নবীও করছইন না, তাবিও করছইন না, সাহাবিও করছইন না, ইখান বাস্তবে আনুষ্ঠানিকতা ইলা আছিল না, কিন্তু আমরা যে কাম করিয়ার, ইগুন নবীরও কাম, ইগুন সাহাবি অকলেও ই কাম করছইন, তাবি অকলেও ই কাম করছইন। জুরে কইন সুবহানাল্লাহ। আমার মাত বুঝছইন না? বুঝছইন তো? মাশাআল্লাহ। মা বইন অকলে হুনইন জানো, মানে বহুত বেটিন্তে চাইলে বেটাইন্তরে ঠিক করতা পারে। আমার ভাই অকল, বন্ধু অকল, 4 নম্বরে আমরা মিলাদুন্নবীর যে কাম করি, ইখান করি, দোয়া করি। সবে জবান খুলিয়া কউক্কা, কিতা করি? দোয়া করা নাজায়েজ? কুরআন শরীফো দোয়া নাই, একটাও নাই। হায় হায়। উদউনি আস্তাজিব লাকুম। আল্লায় কইন, "বন্দা, আমার গেছে চাও, আমি তুমার চাওয়ারে পূর্ণ করমু।" রব্বানা যালামনা, রব্বানা আতিনা, রব্বানা হাব লানা, রব্বানা ওয়া লিইখওয়ানিনা আল্লাযিনা, রব্বানা গফিরলি ওয়া লিওয়ালিদাইয়া, ইলা কত শত দোয়া কুরআন শরীফ। সারাউ তো দোয়া। মাততা না দেখি। ইলা দোয়া আছে না নাই? আল্লায় কইরা দোয়া করার লাগি, মোর ভাইয়ে কয় দোয়া নাই। না, না, দোয়া বলি। ইয়া আড়ুয়ারে বুঝাইতা কিলা? বেটায় ইয়া তার বউরে কইলো, "এই গাউর মানষর চাপে বিচার মানিয়া আইছি।" বলে, "কিতা মানিয়া আইছো?" বলে, "যুদি বিচারো আরি যাই, গাউর মানষে যুদি বুঝাইলাইন তে গরুর আল দুইটা দিলাইন।" বেটিয়ে আস্তাইয়া পস্তাইয়া কয়, "তকদির, শেষমেশ দুই গরু আছিল, আগুন পাইছে।" এমন পস্তানিত লাগছে বেটি। বেটা হুনতে হুনতে উঠিয়া কইলো, "পস্তাছ কেনে?" বলে, "পস্তাইতাম না নি, কাইল তো গাউর মানষে বুঝাইলিবা, আর তুমি তো গরু দুইটা দিলে।" বলে, "তুমার আকলে কইয়া আইছি না গো, তুমার আকলে কইয়া আইছি না, আমি আমার আকলে কইয়া আইছি। সারা গাউর মানষে সকাল 10টা তনে রাইত 10টা পর্যন্ত বুঝাইবা, আমি রাইত অইয়ারলে কইমু বুঝছি না। মানে আমি যুদি বুঝছি না কই, সারা দুনিয়ায় বুঝাইলো আর কামে আইতো না। আর যখন বুঝাইতা পারতা নায়, আমার গরুও নিতা যাও, ঠান্ডা।" সারা দুনিয়া দি বুঝাইলা, মোর ভাইয়ে যুদি বুঝতে চায় না, এগুলো বুঝাইতা পারবো? জি না। 3 রাইত করি রোজা করি যুদি কুনু মানুষে ঘুমায়, আর যুদি কেউ বিপদো পড়িয়া গিয়া দরজাত ডাকে, "ও রফিক ভাই, ও রফিক ভাই", 3, 4, 5, 9, 15 ডাক দেওয়ার বাদে এমনেও রফিক ভাই ঘুম তনে উঠবো। মাতইন না কেনে? প্রকৃত ঘুম অইলে 15 দিনর রোজা করি অইলে ই মানুষর ঘুম ভাঙবো, মাতউক্কা ঘুম ভাঙবো। ভাঙবো, হয়তো ভাঙতো আছিল, পয়লা কুট ডাকে ভাঙবো, 20 নম্বর ডাকে ঘুম ভাঙবো। কুনু কেউ যুদি নিয়ত করিয়া উঠে বুলে, "চাচা, ইয়ার ডাকো, আস্তা রাইত ডাকবায়, ফজরে কেউ উঠা।" ফজরও না। যা বাইস্কার ভিতরে। ও যাক ঘুম আছে, ঘুরে আস্তা রাইতে তুলা যাইবো নি? জি না। গদা দি বাড়িয়ে তুলতে পারবেন। না, না। তারে নিয়া ও পানিত নিয়া ফালাই দিলেও ঘুম ভাঙবো কিনা? শোনা ভাই, এমনি হজাক ঘুমাই। হজাক ঘুমাওরে একটা পারিছি না। আচ্ছা। দোয়া আছে নি? মাততা না, কোরআন হাদিসো দোয়া আছে নি? দোয়া করা বালা কাম। জুরে কউক্কা, বালা কাম না খারাপ কাম? দোয়া করলে খুশি কে? না করলে খুশি কে? শয়তান। উল্টা বুঝইন না যেন। দোয়া না করলে শয়তান খুশি। কেনে আপনে দোয়া করবা, আল্লার ওয়াদা, বন্দা ইস্তেগফার পড়িয়া দোয়া করবা, আল্লায় তারে মাফ করি দেয়। শয়তান তো বেজার অইবো, না করলে হে খুশ। তাইলে দোয়া করা যায়? তেনু উঠিয়া কইবো, "মক্কাত দোয়া নাই, মদিনাত দোয়া নাই, তে তুমি তাইন দোয়া করো কেনে?" কও চাইন, কই আগরতলা আর কই উগারতলা। মাততা নায় তো। অবা সাব, মক্কাত যুদি কেউ একটা নেকির কাম করে, তার আমলনামাত নেকি কতটা? 1 লাখ বা, ই কিতা কইন বা? কেউ 1 টেকা আল্লার নামে মক্কা শরীফ যুদি দে, দেশা মানষরে, গরিবরে, দুঃখীরে, কুনু 1 টেকা যুদি কেউ সদকা করে, তার আমলনামাত 1 লক্ষ টেকার সওয়াব নি। সুবহানাল্লাহ। হিনো যুদি কেউ এক রেকাত নমাজ পড়ে, 1 লাখ রেকাতর সওয়াব। মুই 1 লাখ রেকাত পড়তে কত বছর লাগবো? মাতইন না দেখি। হিনো যুদি বেটা খালি মুখ দিয়া কয় আল্লাহ। হায়াতু, অউ চাচায় বড় সুন্দর কইছইন, হায়াতু নাই মুখি না অতদিন 1 লাখ রেকাত পড়তায়। অনো যুদি এক ভাই আইয়া কয় বুলে, "ভাই, বড় খুশি অইবা আপনে হুনলে।" বুলে, "কিতা রে ভাই?" বুলে, "মক্কা শরীফ 1 লক্ষ কুরআন শরীফর খতম পড়িয়া আইছে। আপনে তার মাথাত গদা লইয়া বাড়া মারি দিবা।" মিছা মাতার আর জাগা পাইছে না। কদিন রইছত? বুলে, 15 দিন। বুলে, 15 দিনে বালা হাফিজ অইলেও তো বেটা পারতে না 1 লাখ রেকাত। আজি মানিলাম কিবা 30 খতম পড়িল, যুদি বা 100 খতম পড়িল, 1 লাখ খতম করি ডাকাইতর ডাক। বুলে, "রে ভাই, মুই ডাকাইত নায়। নবীজিয়ে ফরমাইছইন, মক্কা শরীফ যুদি কেউ এক খতম কুরআন শরীফ পড়ে, তার আমলনামাত আল্লায় 1 লক্ষ কুরআন শরীফর খতমর সওয়াব।" ঠিক আছে নি? মানে, হিনো যুদি কেউ দোয়া করে, তে তো বালা, না করলেও তার কিচ্ছু আয় যায় না, কারণ তারার কপাল আর আমরার কপাল মিলাইয়া লাভ আছে নি? আছে নি বা চাও? এরপরে যে ডাকাইতে কইবো মক্কা মদিনাত দোয়া নাই, ইগে চউখ লইয়া গেছে না, ইগু কানা অইয়া গেছে। কারণ অনো যুদি কুনু ভাই সৌদিত থাকইন তে জিকাউক্কা, মক্কা মদিনাত যখন খুতবা দেইন ইমাম সাবে শুক্রবারে, জুম্মার খুতবার 2 লম্বর খুতবার যখন ইমাম সাবে দোয়া আরম্ভ করইন, "اللهم أعز الإسلام والمسلمين وأنجز وعدك كان حقا علينا نصر المؤمنين", লম্বা দোয়া যখন ইমাম সাবে খুতবাত করইন, তখন লাখ লাখ মানষে আত তুলিয়া দোয়া আরম্ভ করে। মাতখান বুঝরা নি? এর বাদে তারাবির নমাজর 3 লম্বর রেকাতো জিকাউক্কা উবাইয়া দোয়া করে। মাতলা না? বিতির নমাজর 3 লম্বর রেকাতো উবাইয়া কিতা করে? বিশ্বাস করইন না তে রোজা মাস আইলে টেলিভিশন ছাড়িয়া জামাতে বিতির নমাজ পড়লে একবার দেখইন যান। মক্কা মদিনাত জামাতে বিতির নমাজ দেখইন যান। এর বাদে এমনেও বউত মানষে দোয়া করে। আমি ইবার ইচ্ছা করি এক সৌদিরে জিকাইলাম, মাকবারাতুল খাদিজাতুল কুবরা রাদিয়াল্লাহু, খাদিজা রাদিয়াল্লাহু তাআলা আনহার কবরটা আমারে দেখাইন। আমার ইচ্ছা, আমি যদিও দোয়া করি, কিন্তু এর বাদেও তারে ইচ্ছা করি লইয়া গেছি। বিশ্বাস করো, হিনো যাওয়ার বাদে কয়েকজন আরবি, লোকাল আরবি মানুষ, তারা কুরআন শরীফ তিলাওয়াত করে, আর এর বাদে হযরতে মা খাদিজার কবররে সামনে রাখিয়া দোয়া করতে আছে। দোয়া আছে রে। দোয়াও আছে, মিলাদ শরীফও আছে, মিলাদুন নবীও আছে। আল্লার কসম দিয়া কইলাম, যুদি মিছা মাতি আল্লায় হাশরর দিন আমার জিব্বা কাটো। আমি নিজে মক্কাত ইবার মিলাদুন নবীর মাহফিল করছি, মদিনা শরীফ আমি মিলাদুন নবীর মাহফিল করছি, এমনকি জেদ্দাত আইয়াও মিলাদুন নবীর মাহফিল করছি। আপনে যাইতা না ই জাগাত তে পাইতা কিলা? মদিনা শরীফ আল্লার এক বন্দার বাড়ি আছে, হযরতে আলভী রহমতুল্লাহ আলাইহির বাড়ি। যে কইয়া মক্কা শরীফ, এন বাড়িত যাইন জানো, সপ্তাত প্রতি সোমবারে এন বাড়িত শত শত আলিম অকলে গিয়া হাদিস শরীফ পড়ইন, আর শেষে গিয়া তাইন মিলাদ শরীফ পড়িয়া সবরে তবররুক পাঠিয়া দেইন। মাত বুঝরা নি? আছে। মক্কা শরীফ এখনো জান্নাতুল মুআল্লার কান্দাত কুরাইশি মহল্লাত নবীর বংশর পূর্বপুরুষ মানুষ অকল যেরা, এরার মহল্লাত এখনো মিলাদুন নবীর মাহফিল অকল অয়। জুরে কইন সুবহানাল্লাহ। রোজা রাখিয়া মক্কা মদিনার মানষে মিলাদুন নবীর মাসরে অতিবাহিত করে। যত মাইর সারা মোরও বাজি গিয়া। মাত বুঝছইন না? যত মাইর, যত কুন্টানি সারা বাজি। আল্লায় ইতা হেফাজত করতা কউক্কা। দোয়া করবা নি? মাততা না, দোয়া করা বালা কাম নি? দোয়া করলে আমরা চাই কার গেছে? আল্লার গেছে যাইতে আপত্তি আছে নি? যার আপত্তি আছে হে চায় না জানো, কারণ তার বেটার নেকি কত বস্তা বস্তা। তার ইগনাইন লইয়া হে পার অইবা, আমার কিচ্ছু নাই, আমি আল্লার গেছে মাফির ভিক্ষা চাই। ঠিক নি না? ঠিক না? আমার মনো